안녕하세요. 맥가이버 TV입니다. 이번 시간에는 장작 공장에서 꼭 필요로 하다고 말씀을 드릴 수 있는 그 기계인데, 저희가 요번에 지금 하나 기계를 지금 개발을 했는데, 어떤 걸 개발했냐면은 장작 분리기예요. 그러니까 캠핑용 장작을 패면 완전히 이게 장작이 떨어지지가 않아요. 도끼로, 그러니까 유압 도끼로 패도 완전히 떨어지지가 않는데, 그거를 이제 사람이 일일이 손으로 띄어가지고 그동안 이제 대부분 공장들이 그렇게 지금 작업을 하고 있어요. 그러다 보니까 시간이 많이 걸리고 생산성에 대한 효율이 안 나와요. 그렇다 보니까 저희가 요번에 그래서 요 장작을 갖다 손으로 일일이 띄지 않고 원심력에 의해서 이제 충격을 가해가지고 장작을 분리하는 기계를 요번에 개발했습니다. 해가지고 지금 효율성은 이제 작업자가 어떤 상태에 따라 작업을 하냐에 따라서 이제 물론 차이가 있긴 하지만은 분리율은 지금 90에서 95% 정도 나옵니다. 100%는 좀 힘들어요. 100%는 힘들고 원리상으로 100% 힘들고 90에서 일단 95%까지 나오기 때문에 일단은 상품화를 해도 되는 상황이고, 그리고 저희가 아직은 상품을 지금 이제 출시는 안 할 건데, 왜 그러냐면 내구성을 지금 테스트하는 중이에요. 그래서 지금 보시면은 지금 계속 나무를 계속 패갖고 지금 작업을 하고 있거든요. 저쪽에 또 보면은 지금 나무들을 많이 지금 패놨거든요. 계속 내구성 실험을 지금 하고 있는데, 내구성 실험까지 완전히 끝나고 나면은 그때 이제 저희가 정식으로 이제 특허 등록 출원도 하고, 그리고 이제 판매를 시작할 겁니다. 그리고 이 기계는 원심력에 의한 거예요. 회전판이 돌아가면서 원심력에 의해서 그 안에서 장애물이 또 설치가 돼 있어 가지고 서로 나무끼리 부딪혀 가지고 덜 떨어진 장작이 분리가 되게끔 그 원리는 그렇게 돼 있고요. 그리고 높이가 이게 너무 높으면 사람이 여기다 장작을 놓기가 힘들기 때문에 높이를 더 이상 여기서 올릴 수는 없어요. 올리지 못하다 보니까 여기 이쪽에 보시는 거에 배출구인데, 배출구 높이가 낮아요. 낮다 보니까 벨트 컨베어가 꼭 세트로 있어야 돼요. 벨트 컨베어가 만약에 없게 되면은 장작이 여기 떨어지면 금방 여기 장작이 쌓이기 때문에 일이 중단이 돼요. 그럼 일하다 말고 쌓인 장작을 또 치우고 다시 또 일하다가 또 치우다 보면은 다시 원점이에요. 사실 어떻게 보면 일이. 그래서 벨트 컨베어를 일단은 설치를 하는 게 기본이고, 세트로 이제 그렇게 나가게 이제 구성원이 될 겁니다. 그러면 일단 제가 지금 원리에 관련돼서 이렇게 장작이 분리가 되는 거를 일단 시험 삼아서 여기 지금 올려놓은 나무들을 갖다가 시험 삼아서 보여드리고, 그리고 그 다음에는 지금 현재 쓰고 있는 그러니까 여러 공장들이 현재 지금 하고 있는 방식으로 일일이 손으로 낱개를 하나 다 띄어서 지금 여기 보시다시피 이제 시험용 나무 토막을 제가 이렇게 4개 같은 굵기 사이즈로 해가지고 될 수 있으면 옹이 없는 거로 이렇게 4개씩 두 파츠로 이렇게 나누어 가지고 준비를 했고요. 그리고 4개 한 세트는 제가 기존에 사용하는 것처럼 장작을 일일이 손으로 다 분리를 할 거예요. 분리했을 때 시간과, 그리고 이제 분리를 하지 않고 장작 분리기에 바로 집어넣어서 분리를 했을 때 이거 시간 차이를 이제 제가 보여드리기 위해서 그 작업을 그 다음으로 이제 실행을 할 거고요. 일단은 제가 여기 올려놓은 절단목을 가지고 장작을 패서 분리기로 일단 집어넣어서 분리가 되는 거를 먼저 일단 영상을 보여드리겠습니다. 그리고요. 그리고 지금 요 유압도끼는 저희 거 지금 모델 SSL J 100-600H라는 제품이고요. 이게 보시면은 장작이 결에 따라 다 틀려요. 결이 진짜 좋은 거는 잘 떨어지는데, 이게 이렇게 장작들이 이렇게 붙어 있어요. 그러면 일일이 손으로 이걸 띄어야 되거든요.
보시다시피 지금 원리는 이렇게 돼 있습니다. 원리는 이렇게 돼 있고요. 그리고 제가 지금부터 이제 4토막씩 이제 나무를 준비를 해가지고 실험을 한번 해보겠습니다. 분리기를 사용했을 때의 그 생산량과 분리기를 사용하지 않았을 때의 생산량의 비교점을, 시간적인 차이를 한번 제가 직접 한번 보여드리겠습니다. 지금 전체 거의 대부분 공장들이 지금 분리기라는 그 기계 자체가 원래 없기 때문에 다 손으로 이제 작업을 하거든요. 그러면 제가 일단 먼저 수작업으로 기존의 방식으로 손으로 일일이 다 뜯어 가지고 집어넣는 거로 4토막을 먼저 영상을 보여드리고, 그 다음에는 이제 분리기를 쓰는 걸 이제 그 다음 순서대로 보여드리겠습니다. 분리기를 지금 쓰지 않을 때는 제가 분리기를 아예 안 돌리고 손으로 일일이 다 뜯은 걸 벨트 콤베에다 바로 일단 집어넣고요. 장작 분리기를 쓸 때는 기계를 켜고 분리기에다 집어넣고, 그런 방식으로 하겠습니다. 자, 이제 시간을 한번 재보겠습니다. 자, 지금부터 이제 시간 재서 이제 들어갑니다. 이게 보시다시피 이걸 다 뜯어야 돼요, 이렇게. 등분을 내고요. 지금 이제 절단목 한 토막 작업 끝났고요. 지금 장작이 그 결이 상당히 좋은 것들은 도끼날을 많이 내리면은 사실 그렇게 많이 안 붙어 있어요. 근데 이제 결이 안 좋은 것 같은 거는 좀 많이 좀 심해요. 사람이 손으로 뜯기도 좀 힘들거든요. 지금 2토막 냈고요.
세 토막 냈고요. 자, 이제 마지막 네 토막째입니다. 네, 여기까지 네 토막 지금 다 뽀겠습니다. 네 토막. 여기까지 네 토막 뽀겠어요, 지금. 요거는 이제 저희가 편집하면서 시간을 이제 재서 올려드릴 거고요. 자, 그러면 이제 분리기를 썼을 때 시간을 이제 한번 체크해 보겠습니다. 자, 제가 이제 분리기를, 기계를 켰고요. 지금부터 이제 분리기로 분리하는 거로 이제 시간을 한번 체크해 보겠습니다. 자, 지금부터 시작하겠습니다.
자, 마지막 4개째입니다. 자, 여기까지입니다. 여기까지. 지금 4토막씩 손으로 수작업해서 4토막, 그리고 분리기를 이용해서 4토막 해갖고 각각 4토막씩 지금 작업을 끝냈고요. 이제 요거를 이제 시간을 이제 편집하면서 저희가 시간을 한번 체크를 해드릴 거예요. 그러면 시간 차이가 얼마나 나는지 이제 알 수도 있고, 또 한 가지는 시간 차이도 시간 차이지만은 또 그 사람이 그 일을 하면서 같은 일을 하더라도 피로도라는 게 있잖아요. 왜? 그 피로도도 확실하게 그 줄여줄 수가 있어요. 줄여줄 수가. 그래서 저희가 일단은 이 제품이 지금 완제품은 아니에요. 저희가 실험을 하고 내구성 테스트까지 다 하고 나서 출시를 하려고 실험 단계에 있기 때문에 전체적으로 완벽하게 지금 그 제품을 다 해놓지는 않고 실험을 하기 위한 그 기본적인 골조만 지금 갖고 있는 거고, 저 위에도 지금 그 투입구 외에 나머지 부분은 안전망을 다 갈릴 거고요. 안이 보이게끔. 그리고 이제 벨트 장치 같은데 기어드 감속 모터 쪽에 벨트 그 카바 같은 거라든지 그런 거를 다 이제 장착을 할 겁니다. 이제 지금 아직 현재는 실험 단계라 장착이 안 돼 있고요. 이제 출고가 되게 되면은 다 장착을 할 거고, 그리고 이 분리기는 보시다시피 시스템 자체가 벨트 컨베어가 없으면은 아예 쓰질 못한다고 보시면 돼요. 그래서 구성원이 이제 나가게 되면은 벨트 컨베어가 같이 항상 구성원으로 이제 출고가 될 겁니다. 그리고 지금 저기 화면에 보이는 저 망이 4.5루베 망이에요. 4.5루베 망인데 저 망을 채우는데 시간은, 그러니까 어떤 분들은 이 기계를 써서 저 한 망 채우는데 뭐 몇 시간 걸리냐고 여쭤보신 분들이 간혹 계시는데, 이거는 완벽하게 그 기계가 하는 게 아니고 사람이 하는 일이면서 기계는 부수적으로 좀만 도와주는 거기 때문에 시간을 뭐 얼마만큼의 뭐 시간으로 저 망을 다 채울 수 있습니다라고 말씀은 못 드려요. 왜냐하면 사람들이 일하는 성향이 다 틀리고 숙련도가 틀리기 때문에 차이점이 좀 많이 있습니다. 사실은 많이 있는데, 저 같은 경우는 나무가 그 옹이 없는 것만 감도 좋은 거로 해가지고 지금 요 시스템을 만약에 쓴다 그러면은 1시간 반 정도면은 저 4.5루베짜리를 다 채울 자신이 있어요. 저 같은 경우는 1시간 반이면. 대신에 기계가 저희가 만든 이 기계를 썼을 때의 조건이에요. 왜냐하면 이 기계는 지금 유압도끼 날이 행정 600mm 기준 잡았을 때 내려오는 하강 속도가 4.8초 밖에 안 걸려요. 그 상승 같은 경우는 3초 약간 더 걸리거든요. 3초 초반대고 내려오는 속도가 4.8초이기 때문에 속도가 그만큼 받쳐줘야 돼요, 유압도끼가. 그리고 지금 원리상으로 이제 제가 아까 나무 뻐갤 때 이제 보셨을 거예요. 지금 그 도끼 날을 앞에서부터 순차적으로 이렇게 찍어 나가는 거 보셨을 거예요. 그러면은 한 5회에서 6회만 찍어도 장작이 깨피수가 36개 피 이상 나와요, 이게. 그렇기 때문에 생산량이 얘가 그만큼 받쳐주거든요. 생산량이 받쳐주면서 부수적으로 이제 장작을 사람이 손으로 띄지 않고 분리기를 이용해서 분리하고, 분리된 장작을 또 사람이 걷어내는 게 아니라 벨트 컨베이어를 타고 다시 올라가서 장작망에 담겨지고, 이렇게 시스템이 갖춰져야 돼요. 갖춰지지 않고 그 저마력의 속도가 나오지 않는 유압도끼로 장작을 패서 일일이 손으로 찢어 가지고
망 옆에다 높은 데다 갖다 이렇게 던져서 집어넣고 그런 시스템을 하게 되면은 그 생산량 자체가 확연하게 많이 차이 나요. 그래서 제가 그 기계를 지금 장작 유압도끼를 개발하기 시작한 지는 20년 차인데 그동안에 이제 더 좋은 제품의 기계를 만들기 위해서 그 장작 공장도 7년 동안 운영도 해가면서 장작도 수많이 패면서 노하우를 좀 많이 쌓았거든요. 쌓으면서 그거에 대한 경험을 토대로 해갖고 저희는 이렇게 자꾸 기계를 개발하고 만들거든요. 그래서 지금 제가 봤을 때 효율성이 확실히 높아요. 확실히 높고, 근데 미리 말씀드리지만은 지금 장작 분리가 100%는 되지는 않아요. 100%는 될 수가 없어요. 구조적으로 100%는 되지 않지만은 90에서 95%가 지금 되기 때문에 실질적으로 이제 사용을 하고 나중에 포장 작업을 한다 해도 큰 문제점은 없을 것 같아요. 여기 이제 장작망에 이제 장작 떨어진 걸 한번 보여드리겠습니다. 여기 장작망에 보시면은 이렇게 한번 제가 카메라 한번 비춰봐 드릴게요. 이쪽에 보시면은 사람이 일부러 손댄 건 없어요. 이렇게 자세히 보시면 이제 카메라 자세히 한번 비춰 보여드리면은 다 거의 다 분리가 돼 있어요. 지금 지금 거의 다 분리가 돼 있는 상태들이에요. 대부분이. 지금 이 정도만 되면은 굳이 나중에 이제 이거 이제 건조시켜서 포장을 한다 해도 제가 봤을 때는 무리수는 전혀 없거든요. 그리고 뭐 2개짜리가 이렇게 붙은 거 쌍으로 해서 뭐 한두 개피, 그러니까 예를 들어 10kg 양파망 하나에 2개가 붙은 거 깨피가 뭐 한두 개 들어갔다고 해서 제품이 불량이거나 그런 건 전혀 아니기 때문에 그 무리수는 없을 것 같아요. 그리고 이게 지금 보시면은 벨트 컨베어가 높이가 많이 낮아야 돼요. 많이 낮아야 되는데 이제 그 여건에 맞추기 위해서는 이제 저희가 일단은 이 벨트 컨베어도 사실 중고로 판매하기 위해서 가지고 있는 건데 지금 실험을 하기 위해서 일단은 사용을 하고 있거든요. 그래서 벨트 컨베어도 이게 원래 가드가 다 설치되어 있어야 돼요. 그래야 장작이 밖으로 넘어 나오지 않고, 그리고 호파 형식으로 이 호파를 만들어야 돼요. 그래야 장작이 들어간 게 밖으로 벗어나거나 뒤로 떨어지질 않거든요. 그 호파 형식으로 이렇게 호파도 만들어야 되고, 일단은 구성원 자체는 일단 분리기어고 벨트 컨베어는 한 세트로 나간다는 거. 그리고 지금 여기 약간 녹이 나 있는데 이거 실험하는 도중에 요 근래 비가 좀 왔거든요. 비가 와갖고 천막을 치고 덮어놨는데도 빗물이 좀 새 들어갔나 봐요. 그래서 약간 녹이 나긴 했는데 어차피 이거는 지금 실험용 기계이기 때문에 저희가 충분하게 실험을 다 하고 내구성 확인하고 그러고 나서 이제 이건 판매가 가능하다라고 저희가 이제 확실하게 판단이 쓰면은 그때 이제 출시를 할 겁니다. 지금 현재는 아직은 실험을 더 할 거예요. 저희가 실험을 더 할 거기 때문에 지금 당장은 출시는 하지 않을 거고요. 일단은 장작 분리기가 새로 이제 개발되어 나왔다는 거, 그거를 이제 영상으로 여러분들께 보여드리기 위해서 오늘 영상 촬영을 했습니다. 자, 그러면은 뭐 이상 더 궁금하신 점이 있으시면은 댓글로 남겨주시면은 제가 이제 답글로 남겨드리고요. 그리고 전화번호가 항상 상단에 나가 있으니까요. 언제든지 궁금한 점 있으시면은 문의를 해주시면 성심성의껏 답변을 해드리겠습니다. 자, 이상 맥가이버 TV였습니다. 감사합니다.